大家好，我是 Heidi， 又嚟到月尾，我哋嘅固定节目每月用什么？今日咧就会同大家讲下八月嘅时候我做咗啲乜，用咗啲乜。如果你都有兴趣嘅话咧，我哋而家就开始啦。今个月最受欢迎嘅影片就一定系关于我条尾啊，我嘅飘毛眉体验。之前答应了大家会在八月用什么做一个 update 的嘛，所以今天呢我就化了整个妆，除了条眉什么都没有画之外，给大家看看它的现况。做完超过三个星期之后呢，一些结焦甩焦这些过程已经全部完成了的。你们会看到堂眉呢是很整齐很自然，由眉头到眉尾呢都是有色的，不会一颜一忽啊甩色甩到奇奇怪怪这样的。上次去整呢就是一个大概来的，它包了两次保湿啦，咁所以嚟紧九月咧，我就会去再填补一下，可能眉头啊，或者边啲位置我自己觉得可以加强少少嘅话咧，都可以今次去搞嘅。咁而家咧，我就一路画翻个眉啦，咁再解答一下大家我呢个月收到最常见嘅问题。首先最多人问就是冒完眉或者飘完眉之后，究竟系咪唔使化妆？呢一样嘢咧就好 depends 嘅。其实每一个人做雾眉飘眉的目的都不一样的。咁我自己呢就是想素颜的时候呢冇咁唔精神啦，个样冇咁残。咁所以呢我条眉是要比较崇尚自然一啲嘅。的而且确如果你做雾眉的时候是做到个底色好深色的话呢，我觉得可能是补少少嘅眉眉，咁就基本上是唔使再画眉妆㗎啦。咁所以对我嚟讲呢，这个飘雾眉不是说会代替了化眉妆，而是呢将画眉的时间缩短，同埋特别是素颜的时候呢真的精神超级无敌多。然后第二个多人问的问题呢，就是整完飘雾眉之后究竟需不需要修眉呢？个答案是要的。你整完飘雾眉之后，你的眉毛一样都是会生长，所以杂毛呢一样都会出现。咁但係因为你已经有咗个眉形，咁所以一啲少少嘅杂毛呢其实你係可以自己去清除嘅。总括而言，我觉得整完之后望落去个人係后生咗啦，一起身嘅时候照镜呢係好似成个人精神咗咁样。咁所以呢我自己都冇后悔整咗呢一个飘毛眉嘅。然后第二样嘢就係关于脱毛啦。夏天就嚟完呢我先至讲脱毛会唔会迟咗少少呢，但係我真係想做多几次先同大家分享嘅。我去嗰间咧就叫做 Say No More， 佢哋做激光脱毛嘅。其实咧好多年前我都做过彩光脱毛嘅，个优点咧就系平好多啦，嗰啲百几三百蚊任打一世任做咧。都是这个价钱是很抵的，但是个缺点呢就是它依然会有毛发生长，是不会做到完全没有，纯粹是少了和幼了。激光脱毛这件事我不是完全没接触过的，我的纯毛呢是脱过一两次左右。其实呢我觉得激光脱毛就不算话是很痛的，除了 bikini 位呢我是到现在都不够胆试啦，因为很多人都会说个感受大一点和是会痛一点，而且我觉得尴尬。咁所以咧，一路以嚟我都系脱下呢啲唇毛啊、underarm 嗰啲咧，就真系唔会话去到好有感觉嘅痛感，纯粹系会觉得可能吉吉地啦，或者系你会闻到有少少烧窿咗啲毛嘅窿味嘅啫。咁所以我喺 Say No More 呢度做脱毛，除咗个过程系唔会痛啦，亦都系佢哋嘅环境好舒服，我好中意，完全冇压力，亦都冇大家最担心嘅黑 cell 问题，因为咧喺嗰度净系得帮你做treatment 嗰个工作人员嘅啫，冇人去 sell 你，冇销售人员，冇收银机，亦都唔会逼你话攞张卡出嚟买几多格啊，买几多次嘅 treatment， 全部咧唔该自己上网去买啦。你想做几多次咧，自己去决定，自己买完自己 book， 所有嘢都系自助嘅。我觉得呢一样嘢系对于大家嚟讲咧系冇咁大嘅压力。咁之前咧佢哋就俾咗个 promotion code 我咧系有折嘅，首单有九折。咁而家我唔知道用唔用得，我照摆喺 info box 大家去试下啦。好啦，分享完一啲关于 treatment 类嘅嘢，我哋就讲下化妆品啦。今个月我喺柜桶底揾翻一支唇膏出嚟，佢系劲幼身，攞出街补妆咧系完全唔占空间嘅。我呢个色号咧就系07号色，咁里边咧一样系劲幼嘅，好似一支笔咁样。颜色咧系一个偏紫红色啦，佢唔系嗰啲润泽型嘅，我觉得有少少干嘅，但系咧只要你打好个底，用咗润唇膏咧就冇问题噶啦。
我一查咧嗰、那個嘅氣色啊，跟住嗰個嘅顯白程度啦，同埋嗰個顯到啲牙咧係會超級白噶。佢嗰個筆頭咧係好尖啦，咁所以勾畫嗰個唇形啦，跟住佢畫咧都唔怕容易出界噶，係超級靚，成個人好似 bright up 咗咁樣咯。至於會唔會尖到口罩咧，係有少少嘅。我而家攞張紙巾去示範。撳實佢之後咧，你會隱約見到佢尖落去，我係勁大力去印噶。咁所以我覺得好難得有一支偏紫紅嘅唇膏喺我身上咧，竟然係唔會顯暗沉啦，唔會顯黑黃，反而係顯白咧，係好開心嘅。再之後想分享嘅咧，就係我人生用過最貴最貴嘅頭髮用品，就係嚟自 Sisney 佢哋一個頭髮系列叫做 Hair Ritual。我手上邊呢一支係化妝 size 嘅髮尾油，100ml 係要730蚊嘅，然後另一支呢一個咧就係、是。是一个 travel set 的 shampoo， 咁原价佢哋货装 size 200ml 咧系要550蚊，呢一度咧系有50ml 嘅，咁你会觉得哇700蚊真系好贵，我一开始都觉得哇根本有冇人舍得咁样去买嘅咧，咁但系我发现佢嘅用量真系好少嘅，我咁大把咁光旱嘅头发咧都系顶尽用两泵咧，嗱一泵两泵。就是这样少少的油呢，绝对足够我整头的。我试过呢好贪心落三泵呢，你就会觉得太多的了。同埋呢，它是绝对没有那种油腻感，一速速你会见到还是可以做到那种好散的效果的。咁所以呢，它是完全你会 feel 到那些油呢是渗到落去头发那里，好像 skincare 这样是吸收得到。然后到洗头水方面，它 total 有四款，我手上面这个呢就是风型版本，它的泡泡是超级无敌绵密，真的做到一个好像洗面啊或者是平时一些高级护肤品的那个質感出嚟啊，咁但係咧，對於風型嘅效果喺我自己身上咧，大家望到我個頭就知道，依然都係比較扁平嘅，唔會覺得話好用完之後吹完頭之後個頭就好蓬鬆咧，都冇乜嘅。然後咧就係護髮素同埋 hair mask 咧，我都用完噶啦 ，hair mask。我覺得是 OK 的，但是呢因為我用 hair mask 的用量實在太大了，它同一個的大小呢我用了 around 四次呢就已經用完了，所以以這個性價比來說呢，它未至於令到我有 wow 一聲一定要這麼貴都買下去的感覺呢，沒有的，它純粹是覺得一個挺好的 hair mask， 跟住很輕盈，但是做到一個令到頭髮裏面真係有滋潤度嘅感覺啦，然後佢嘅護髮素對於我呢啲無限漂染嘅人嚟講咧，我都係覺得唔足夠咯。今個月我就唔同大家分享我最中意講嘅護膚品類住啦，因為而家轉緊天氣，夏末初秋，夜晚都應該 feel 到啲涼風嚟緊啦，個濕度低緊，有少少 feel 到乾燥啦，係咪咧？咁所以咧，如果我講翻我之前用嘅護膚品，你哋跟咗我買咧，可能轉咗天氣就唔啱啦。然後新我用緊嗰啲，大家应该见到有少少新成员嘅出现啦，我都谂住用多阵，等个天气咧慢慢转到再干燥啲，我都仲系有嗰个嘅感受咧，先同大家分享嘅。咁而家讲咩好呢？今个月咧，我唔知系咪因为压力大啊，咁所以临瞓前咧，我好中意点大约半个钟头嘅香薰蜡烛啦，咁同大家分享呢两个，俾大家望下佢原本个样咧系好靓啦，一啲多肉仔嘅装饰嚟噶，你完全唔会觉得佢原来系一个蜡烛啦，但系当你烧咗之后咧，我都觉得要俾大家望下真实嘅情况嘅，佢融咗之后咧就会系咁样渐变色啦，啲多肉仔咧就会咁样一层绿色噶啦，咁但系咧，哇，佢个味道咧系一个 Chloe 嘅香水味啊，系完全一模一样噶。上面呢一度点解窿咗嘅咧？原本咧系刻咗我个名喺度，系非常之靓嘅一件事嚟噶。但系咧系我自己衰嘅，我冇望到嗰个注意事项咧，原来嗰个竹芯本身太长咧，系要剪咗佢先用嘅。咁所以我一嘢点火烧落去，嘣一声咧。我差啲以為要火燭啊！不過佢嘅味道咧，我可以
原諒一切嘅，真係超香啊！咁然後另一款咧，我最近好頻繁去燒嘅咧，就會係呢一個啦。佢嘅外觀同一般嘅香薰蠟燭咧係冇太大分別嘅。但是它的味道是很独特的，它将很多大家喜欢的味道捞在一起之余又没有违和感的，闻下去呢你会闻到有爽身粉味啦，冲凉液的 BB 味啦，然后有少少的花香啦，有麝香啦，总之它就是说一个很神秘的配方，我只是觉得很多很多很香的味道捞在一起，唉，是一个很舒服啦，好解压啦，好适合夜晚去点嘅一个香薰蜡烛嚟嘅。如果你有睇我之前出嘅一条入坑嘅影片，就会知道我最近好迷水晶摆设呢一样嘢啦。除咗传统嘅紫晶座啊、晶烛啊、水晶球之外咧，我最近仲开始接咗一啲新世代嘅水晶摆设，就好似我手上边呢一个嘅水晶能量塔。你哋会见到有太阳石啦、紫辉里、紫晶同埋金箔，咁同埋咧前。前面这个图案呢都是可以个人化去揀的。我戴水晶就是跟五行，即是用我们的时辰八字去计，然后这个能量塔呢就是跟生命灵数啊，是用我们的出生年月日去计的，那就会计到你的性格啦，有些什么缺乏呢，就可以用水晶的力量多除少补这样帮你去增加回啦，做回个平衡这样啦，以我的理解。你说是不是很神奇这样感受到一个很大的差别呢，就真的没有。但是呢我觉得摆在这里它是有这个座呢，是一个超级无敌靓的摆设，除了平时这样坐在这里之外呢，大家看到有条电线的嘛，它是可以插 USB 呢，是着灯的，就是这样的了，是超级晶莹剔透的一件事。 Anyway 大家当一个参考啦，我纯粹是想分享告诉大家我的水晶摆设柜上面多了一个这么靓的个人化的一个金字塔，真是超开心啊！最后最后，在我结尾之前呢，我还想讲多一样好无聊的嘢，就是关于一些保湿喷雾啊。之前在雷品片嗰度咧，咪讲过 Chantecaille 嘅呢一支咧，我是好唔中意佢嘅喷头啦，到而家都是啦。你会见到是极度唔平均噶啦，同埋系极细噶啦。咁跟住之后咧，我发现呢啲嘅喷嘴真系佢哋个差别好大咧，用起嚟嘅感受真系争好远。Canvas 呢个我都推介过噶啦，佢哋嗰个你见唔见到那个雾化嗰个轻飘飘咧，系好细致噶。然后咧就到 Little Stardust 呢一款咧，就是、我最近开噶啦，佢嗰个喷嘴咧系会见到好大力噶，因为头先呢度有冷气有风咧，你见到 Canvas 系吹过嚟呢边噶嘛。咁但系 Little Stardust 呢个咧。見唔見到佢係好長遠咁樣吹啊？佢係好強勁嘅一個噴霧啦。呢、這個嘅噴嘴咧，我發現原來唔同牌子出咧都真係有唔一樣嘅喎。冇啊，即係純粹拗水吹嘅啫，同大家。Anyway， 我呢個白月用什麼咧就真係嚟到呢度啦。希望大家中意今日呢個分享啦。如果中意嘅話咧，記得俾個 like 個 subscribe 個 channel。我每個月都會 upload， 唔係每個月，每個禮拜都 upload 兩條新片嘅，逢星期六晏晝3點同埋星期日晏晝12點。我哋下條片再見啦，拜拜。